মুহতারাম হাজিরিনে কেরাম ও সামিইনে এজাম, আল্লাহ পাক পরওয়ারদিগারর লাখ লাখ শুকরিয়া, পরওয়ারদিগারে আলমে আপনারার এক মুতাবাররক মাহফিল তৈয়ার করবার তৌফিক দান করছে, আর এবং এক গুরু আইয়া বইবারও তৌফিক দান করছে। আমিও মজবুর অবস্থাত অনেক দূর থাকি আপনারার সাথে শরিক অইছি। আমরা প্রত্যেকে আল্লাহর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। ই মজলিস সাধারণ মজলিস নায়। আমরার জীবন সংক্ষিপ্ত, খুব লম্বা নায়। আল্লায় সংক্ষিপ্ত জীবন দি পাঠাইছইন। আমরার পূর্বপুরুষ ই জমিনো আইছইন, যারার কীর্তি স্মৃতি জমিনো আছে, কিন্তু আইজ জমিনর পেটো। আমরাও আইজ বহুততা করিয়ার, করিয়া থইয়ার, কিন্তু একদিন আইবো, ইখান আমরার পূর্ণ বিশ্বাস যে আমরাও জমিনর পেটো যাইতাম। এরা আইলা আবার গেলা, আমরা আইছি আবার যাইমু, কেনে আইলাম? এটা প্রশ্ন আয় না নি? আইলাম কেনে? ও আল্লায় পরিষ্কার করি আমরারে জানাই দিরা যে আমরার আওয়ার উদ্দেশ্য অইলো, আল্লায় দেওয়ার উদ্দেশ্য অইলো পরীক্ষা লাগিয়া। এখন আমরা পরীক্ষাত আছি। الذي خلق الموت والحياة ليبلوكم। আল্লায় ফরমাইন, তুমার মউত আর হায়াত কিতা লাগি দিছি? পরীক্ষার লাগি। ও আমরার পূর্ববর্তী পরীক্ষা দিয়া গেছইন, আর আমরা পরীক্ষাত আছি, কেউ পাস করতাম, কেউ ফেল করতাম। আবার আল্লায় পরিষ্কার সাবজেক্ট অকল, বিষয় অকল আমরারে জানাইয়া দিতা, কিতা দি পরীক্ষা করইন। সুবহানাল্লাহ। কিতা দি পরীক্ষা করইন, কুন বিষয় দি, কুন সাবজেক্ট দি, অউটা আল্লায় পরিষ্কার জানাইয়া দিরা, ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات। অইলো সাবজেক্ট। দেখইন যেন ইটা আমরার জীবনে আছে নি। পয়লা কইলা ভয়ত ফালাইয়া, মুসিবতো ফালাইয়া, পড়ি নি আমরা? এখন কিতা আইছে? বুলে করোনা আইয়া আস্তা বিশ্ব খাবাইলিছে, সুবহানাল্লাহ। হ্যাঁ? 2 নম্বরে ভুকা বানাইয়া, গরিব বানাইয়া, গরিব অই নি আমরা? 3 নম্বরে মাল নষ্ট করিয়া, ونقص من الأموال, মালর ক্ষতি করিয়া। অইন্য আয়াতো দেখা যায় আবার আছে মাল দিয়াও। এরপরে জানর মাঝে বিভিন্ন সদমা, বিমার আজার দিয়া, বিমার আজার পড়ি নি আমরা? খেত কৃষি, ফয় ফসল নষ্ট করিয়া। অউ যে আমরার জীবনে যত কিসিম সমস্যার সম্মুখীন আমরা অই, আল্লায় ফরমাইরা, ইটা তুমার তান পরীক্ষা আমার তরফ থাকি। ই সমস্ত যা সমস্যা তুমার তান সামনে আয়, একমাত্র আমার নির্দেশে। সুবহানাল্লাহ। ما أصاب من مصيبة إلا بإذن الله। আমার নির্দেশ ব্যতীত কুনু সমস্যা আয় না, যায় আমার নির্দেশ। এখন কউক্কা চাইন, আমরা যত কিছু আইলো আল্লায় কইরা আমার তরফ থাকি আয়। আবার অইন্য জাগাত আল্লায় ফরমাইরা মুমিনর পরিচয় দিরা, إن الذين قالوا ربنا الله ثم استقاموا। যারা কয় আমার রব আল্লাহ, আমরার রব কে? আল্লায় ফরমাইরা, যারা কয় আমার রব আল্লাহ, আর এই কথার উপরে দৃঢ়ভাবে থাকে, মজবুত থাকে, লড়াচড়া করে না। কথা যেটা কইছে, এগুলোর উপরে মজবুত। ثم استقاموا تتنزل عليهم الملائكة। আমি সাথে সাথে আমার ইমানদার বন্দার নিকটে ফিরিস্তা প্রেরণ করি। সুবহানাল্লাহ। ফিরিস্তায় কিতা কইন? ألا تخافوا ولا تحزنوا। হে মুমিন বন্দা, তুমার কুনু ভয় নাই, তুমি ভয় করিও না, তোমার কোনো চিন্তা নাই, তুমি চিন্তা করিও না, এবং সুসংবাদ নেও, এই বেহেশতর, যে বেহেশতর অঙ্গীকার তোমার লগে করা অইছে, যে বেহেশত দিবার লাগি অঙ্গীকার করা অইছে, এই বেহেশতর সুসংবাদ তুমি নেও। এর কারণে অন্য আয়াতো আল্লায় ফরমাইন যে আমার বন্ধু যারা, আমার বন্ধু যারা, তারার কোনো ভয় নাই, তারার কোনো চিন্তা নাই। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। এরা কে? মুমিন। আল্লাহর বন্ধু কে? মুমিন। অর্থাৎ প্রকৃত ইমানদার যে, এ আল্লাহর বন্ধু। ইব্রাহিম আলাইহিস সালামরে আগুনিত ফালাইবার লাগি তৈয়ার করিলিছে। অউ যে আগুনিত ফালাইবার লাগি নমরুদে তৈয়ার করলো, আগুনিত ফালাইতো নিল, ই শক্তিটা কে দিছে? আল্লায়। ফালাইলো আর কে? আল্লায়। আগে নু কইছইন যে আমার কোনো সমস্যা আমার নির্দেশ ব্যতীত অয় না। আবার ইবার ফালাইবার টাইম আইছে, জিব্রাইলরে আল্লায় পাঠাইন, "যা জিব্রাইল, তুমি সকাল সকাল আমার খলিলর নিকটে যাও, আমার খলিল বিপদের সম্মুখীন।" জিব্রাইল আলাইহিস সালাম উপস্থিত অইয়া কইন, "ও আল্লাহর খলিল, ও আল্লাহর নবী, আল্লাহর তরফ থাকি প্রেরিত অইয়া আইছি আপনার গেছে, আপনার কোনো দরকার যদি থাকে তে কউক্কা, অর্থাৎ সাহায্যর দরকার অইলে কউক্কা।" ইব্রাহিম আলাইহিস সালামে জবাব দেইন, "এ জিব্রাইল, আমি কারুর সাহায্য চাই না, এই সৃষ্টিত আমার সাহায্যকার কেউ নাই, কারুর সাহায্য চাই না, একমাত্র আমার সাহায্যকার আমার আল্লাহ।" পাস করলা নি? পাস। কারণ আল্লায় অউ কথা চাইন যে প্রত্যেক সমস্যাত আমার দিকে আমার বন্দা রুজু করে নি না অন্য বায় চায়। আইজ বিশ্বর মানুষ আতঙ্কিত অইয়া কত বায় চাইরা, কোন অবস্থায় করোনা বিদায় করতা, ই করোনা থাকি বাঁচতা, ঔষধ চিন্তা করতে করতে এক বছর যার, আবার পুরা ঔষধও তৈয়ার করতা পারছইন না। ভাই, যাইন সমস্যা দিছইন, তাইন সমাধান না করলে সমাধান অয় না। আল্লাহর নবী অকলরে আল্লায় সমস্যাত ফালাইছে, যেমন ইব্রাহিমরে ফালাইয়া পরীক্ষা করা অইলো। যদি ইব্রাহিম এই সময় জিব্রাইলরে কইতা যে আমারে সাহায্য করো, ফেল, ফেল অইগেছে। জাকারিয়া আলাইহিস সালামরে গাছর ভিতরে গাছে নিয়া আশ্রয় দিলো যে আল্লাহর নবী ঢুকি যাও অইয়া, ঢুকি গেলাগি। এই ঢুকার পরে যে সময় শয়তানে আড়ি দি ছিড়াইলো আইলো, এই আড়ি দি ছিড়বার সময় লগে লগে জিব্রাইল আইয়া উপস্থিত অইয়া জানাইলা যে, "ও জাকারিয়া, এখন তোমার ভীষণ পরীক্ষা, তোমার মওলার তরফ থাকি খবরদার, দুঃখিত অইও না, উফ কইও না, যদি উফ কইলাও তোমার নাম নবুয়তি দপ্তর থাকি কাটা অইযিবো।" সুবহানাল্লাহ। কারণ আল্লাহর নির্দেশ অইছে তুমি ধৈর্য ধরতে অইবো। যদি তুমি অসন্তুষ্ট অই যাওগি, তা অইলে আরো ভীষণ পরীক্ষা আইবো, আর লড়াচড়া নাই, ছিড়িলাইলো। ইউনুস আলাইহিস সালামে কওমরে বুঝাইলা, শেষ পর্যন্ত তান বিরোধিতা করলো, শেষ পর্যন্ত ত্যক্ত অইয়া আল্লাহর গেছে দোয়া করলা, "ও আল্লাহ, আমি আর বরদাস্ত করতাম পারছি না, ই কওমরে ধ্বংস করিলাও।" লাখর ঊর্ধ্বে আছলা কওম তান। এখন ইউনুস আলাইহিস সালামে কওমরে জানাইলা, "হে আমার কওম, হুঁশিয়ার থাকো, আমার কথা মানরায় না, গজব আইবো। আমার কথা মানরায় না, গজব আইবো।" যে সময় গজবর খবর দিলা, এখন গজব তো আর না। কয়, "ও ইউনুস, তোমার গজব কই? তোমার গজব তো আয় না দেখি।" কই গজব, খালি কও গজব আইতো। যে সময় গজব আইলো, আসমান কালা অইয়া যে সময় উঠা আরম্ভ অইলো, ইবায় আল্লায় তান নবীরে সরিয়া যাইবার লাগি, কারণ গজব আইতে নবী সরার দরকার। অবশ্য তাইন ই সময় ইজাজত দিছইন না, আবু অর্ডার দিছইন না, তাইন আগে যাওয়া আরম্ভ করি দিছলা। বিবি বাচ্চা লইয়া দেশ ছাড়া আরম্ভ করি দিছলা, তানেও আল্লায় আবার আরো বড় পরীক্ষাত ফালাই দিলো। সুবহানাল্লাহ। কারণ আমার অর্ডার দিবার আগে তুমি যাও কেনে? অর্ডার দিবার আগে তুমি যাও কেনে? যাই হোক, তাইন সরি গেলাগি। এখন আইলো গজব, যেমনে দেখছে আসমান কালা অইয়া আইতে আছে, হ্যাঁ, সাথে সাথে তারা বুঝি লইলো যে ইউনুসর কথা ঠিক আছে। এখন নবীরে তুকায়। এখন নবী তো সরি গেছইন গি, এখন খালি কয়, "ও নবী, আমরা আপনারে বিশ্বাস করলাম।" তামাম এক বাক্যে সইজদাত পড়িয়া আহাজারি আরম্ভ করলো যে, "আয় আল্লাহ, তুমার নবীরে আমরা মানছি, তুমারেও মানছি, আর নাফরমানি করতাম না। আয় আল্লাহ, আমরারে মাফ করি দেও।" যে সময় সইজদাত পড়িয়া কান্দা আরম্ভ করলো, সাথে সাথে গজব দূর অই গেলো গিয়া। সুবহানাল্লাহ। দেখছইন নি, গজব দূর করার পথ অইলো সইজদাত পড়ি যাইতে। সইজদাত পড়লে, তওবা করি লইলে আল্লায় গছিলাইন, গজব সরাই দিলাইন। এছাড়া আর দূর করবার কুনু উপায় নাই। এর কারণে আল্লায় ফরমাইছইন, "يا أيها الذين آمنوا استعينوا بالصبر والصلاة إن الله مع الصابرين." ওই আমার বিশ্বাসী বান্দা অকল, দুইটা আমল তুমার তান লাগি আমি কইয়া দিয়ার, এই দুইটা আমল পূর্ণভাবে করি লইলে তুমার তান আর কুনু সমস্যা থাকতো নায়, সব সমাধান অইযিবো। তুমার পক্ষে আমি মওলা আইমু, সুবহানাল্লাহ। আমি মওলা তুমার পক্ষে আইমু, বিপক্ষে থাকতাম নায়। কিতা? পয়লা অইলো ধৈর্য। ধৈর্য হারা অইতে না, গরিব অইছো ঠিক আছে, কে করছে? এর উপরে ধৈর্য ধরি থাকতায়। 2 নম্বরে সমাধা কিলা, সমাধা কিলা, পাঁচ ওয়াক্তর নমাজ সুন্দর করি পড়িলাও, বস, তুমার যে সমস্যা আছে সমাধান অইযিবো গি। আমার সাব কিবলায় মুরিদ করি আদেশ দিতা, সংক্ষেপ নসিহত করতা, তান জীবনভর, হ্যাঁ, যে বাবা অকল, পাঁচ ওয়াক্তর নমাজটা সুন্দর করি আদায় করি লিও শান্তির সহিত, তা অইলে তুমার জীবন শান্তি অইযিবো গি। সুবহানাল্লাহ।